안녕하세요. 전주 일진 보일러 벽난로입니다. 정원을 멋지게 가꾸어 두신 완주 주택의 오페라 화목난로를 설치하러 왔습니다. 6월에 매장에 방문하셔서 미리 예약을 하시고 추워지기 전 9월에 설치를 진행했습니다. 매장에서 다양한 난로들을 보시고 고민하시다가 작년에 많이 설치했던 난로 공작소의 제주 콘서트 난로에서 고객님들의 의견을 반영하여 업그레이드되어 새로 나온 오페라 화목난로로 결정하셨습니다. 벽돌을 쌓아준 뒤 바닥판을 놓아주고 난로를 옮겨옵니다. 난로 설치 시 가장 이상적인 설치는 일자로 연도가 올라가도록 설치되는 것입니다. 벽으로 한번 꺾어 올라가는 것보다 바로 올라가는 설치가 연기가 더 잘 빨려나가기 때문에 환경이 가능하다면 일자로 설치하는 것을 추천드리고 이번 현장도 일자 설치가 가능해서 일자로 설치해드렸습니다. 옥상에서 난로 연도가 나갈 자리를 정확히 확인하여 뚫어주고 이중관 연도를 연결시켜줍니다. 이중관 연도로 시공 시 비용이 더 추가되지만 그 이상의 효과를 보실 수 있습니다. 단관 설치 시보다 결로 현상이 확 줄어들어 연도 교체 주기가 더욱 길어지거나 반영구적인 사용이 가능합니다. 지붕 누수가 발생되지 않도록 3중으로 방수 작업을 진행합니다. 외장용 실리콘을 사용하여 연도 틈새를 꼼꼼히 막아주고 연도 쪽으로 물이 넘어가지 않도록 벽돌로 물막이를 해준 뒤에 스테인레스 커버까지 씌워 완벽하게 방수 작업을 진행합니다. 마지막까지 꼼꼼하게 실리콘 작업을 마무리합니다. 외부로 나오는 연도가 멋있게 설치되었습니다. 석재 바닥판을 깔아드리려고 했는데 관리가 쉬운 철 바닥판을 요청하셔서 철 바닥판으로 설치해드렸어요. 꽃 모양의 벽돌로 멋을 더해드렸더니 고객님께서 아주 마음에 들어 하셨습니다. 기존 제주 콘서트 난로에서 화실과 창이 더 커지고 오븐이 작아진 형태의 오페라 화목난로입니다. 매장으로 방문하시면 전시되어 있는 오페라 화목난로를 상세히 보실 수 있습니다. 다양한 난로가 보고 싶으시다면 호남권 최대의 난로 전시 매장인 일진 보일러 벽난로를 찾아주세요.